sau khi chúng ta sau khi chúng ta kiểu hôn nhau ở tập trước, chúng ta chuyển sang một level khác hơn đúng không? Thì tập này chúng ta có gì có vẻ chúng ta có set cái gì nhỉ? Có thử thách gì đấy? À, gì Sun đi du học à? Để xem các bé giải quyết thế nào. Sao giờ mới ngu rồi? Con bây giờ theo ông xã cặp đuổi. Thế mày vẫn nôn được chăng? Bình thường là nín Sun đã khâu nôn rồi nè. Ừ, thế đi ngủ bây giờ nhá. Cô về đi. Sông sài hôm nay có quan sự cơn, rồi mới giờ hết một vần mắng. U rồi. Nắm tay kiểu. Tại mình được rồi nè. Nắm đầu. Ông xã lâu nhìn thán hay là phẳng xỉ. Wow. Nhìn thán là gì ạ? Lâu lâu mới bền. Nắm chặt thế. Nhìn lâu là cái đấy thì ông xã giặc lâu. Bé không bỏ trốn sang Hungary đâu cậu. Bỏ lỏng ra ra. Nhìn lâu khó lâu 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 đây mấy. Ui. Đại xỉ. Phong cặp bền ông xã chinh chinh. Chưa phải trái đất nha. Sao luôn mấy? Mà thằng này cái lô của nó thử yên. Tại sao vậy cậu? Bọn mình rất là muốn nghe đấy. Chính chính là nó khai mình sống một đi thẳng là lô của nó mới đi yên tận lạc. Tại mình khai tăng tồn mà còn. Chính hả? Nó làm mà lão đi đào khó bồ làn. Oh my god. Không chồn lô. Tùm. Một hành tinh đã được trái đất. Giả cái lô thì khởi tăng tổng có yếu với 3.5 ông xã. Sơn xe thì tài khổng lô có cài bình đồn dàn khi khổng tròn lọp lô. Phăng nào có đủ tổng sản lô เหมือนกัน nè. Thế nên là trái đất nó mới nghiêng 23.5 độ hướng về mặt trời hả? Okay. Mà nó cũng có khó đi อยู่ nè. เพราะการที่แกล่อมันเอียงทำให้วันหนึ่งเรามี4ชั่วโมงแต่ถ้าแกล่อมันตรงเราอาจจะมีแค่8ชั่วโมงต่อวันจริงเหรอแล้วถ้ามันมี8ชั่วโมงต่อวันจริงๆเราว่ามันน้อยไปเราไม่ค่อยโอเคเท่าไหร่ทำไมอ่ะถ้าหมดไงก็ตามเตียงเพราะถ้ามีแค่8ชั่วโมงเราก็จะมีเวลาอยู่กับซันน้อยลงมากๆเพราะเราอยากอยู่กับซันนานๆที่บ้านก็เถอะเออไปเนาะบ้างไงงั้นก็ต้องขอบคุณแกโลกที่มันเอียงเพราะเราจะได้อยู่ได้กันนานๆเอาไปเนาะโลโลเฮิร์นอีไดล่ะนี่มาจุ๊มตาติ๋งเกี่ยวมึงไงกับตามตีงให้ไปบ้านชัดดิที่บ้านไม่ที่กับเนาะบ้านกับเนาะบ้างไงคิดตื้อซีของลูกเลยเราใช้ค่าอยู่đúng không các bạn? Kiểu một ngày 8 tiếng thì thời gian ít đi à? Gấp 3 đúng không? 83, 24. Thì về bản chất nó vẫn thế. Bọn mày thì ở với nhau lâu thì bọn mày ở với nhau 3 ngày thôi. Có gì đâu. Và nếu mà kiểu nếu mà có cái kiểu một ngày có 8 tiếng thì lúc đấy chúng ta sẽ nhân gấp 3 thời gian lên à? Đúng không? Kiểu vậy. Thì ý là chúng ta bình thường sống 100 tuổi ấy, nhưng mà có thể chúng ta sống 300 tuổi ấy, kiểu vậy. Ừ. Bản chất là 100 tuổi thôi. Ý là kiểu ví dụ như là độ tuổi sinh đẻ là bình thường là 25 đến 30 tuổi đúng không? Thì bây giờ các bạn sẽ hợp lý khi các bạn 75 tuổi đến 100 tuổi là độ tuổi các bạn. Nó chỉ khác nhau về nhãn mác ấy. Nó thế. Cái bản chất là nhấn nhảy à. Ông xã. Ông xã khơi khít mấy à. Mà đêm dập bày là ông xã em bên này. Lo à, em dập tổng áp hẹn à. Chính lỏ. Hôm nay à. Có. Lo không. Phạt. Lo
có thể dùng để chữa bệnh. Thì điểm thi và bác sĩ chưa cho lại người nó cao hơn. Ơi ông xã, trong mặt nó kêu ông xã khởi đi ba. Khâu là cần qua sẵn liền gặp cháu khổng ạ. Sẵn là khai cần. Ông xã gặp là tê ạ. Ông xã sủa một tiếng xem nào. Ông xã là quê mượn tông này. Đúng gì đà lạc mượn cả lời. Ông xã câu câu chị. Nó nà lạc quả. Xã tê nà lạc quả. Thế yêu latte đi cậu. Ra mà yêu latte gì. Đừng có nằm trong phòng đây trôi nữa. Tôi không phải làm cái gì đó. Là nhạc kêu ạ. Ôi. Kêu nhạc kêu hả? Ôi. Còn tiền là cậu kiếm đúng không? Tôi nhạc ở phải đủ lô. Thật ra tình phải đai nè. Tôi nhạc khắp khi phần đi kêu lộp lộp. Còn mình sẽ vòng quanh thế giới. Còn khi là tôi tăng cặp là đủ lè thu lợi kịch thi ban tỏ. Hay quá. Là nó không biết không bao giờ ạ. Một người kiếm tiền, một người tiêu tiền. Ý sản vàng phèm nó một lỡ bỏ. Mô hình gia đình bền vững. Vâng, phèn ăn nào khuẩn vấy có mấy sẻ hại nè. Nhi lo có phèn lời qua. Trong summer ạ, tao dạy phải lên lạc biển thêm mê cả. Ông xài nhập phải gặp lâu mấy. Wow. Tôi đã đề cập luôn ở đây rồi. Lê bố sẻ. Tao lo ông thảm pho gặp mẹ còn ạ. Tao lo khi mà pho gặp mẹ không mấy ạ. Hay lo hẳn bên này cây. Pho lo gặp pho phương nhà mới ở Cung Thê. แล้วเพิ่งได้อยู่แบบพร้อมหน้าพร้อมตากันเองไหนจะลาเต้อีกเราเป็นห่วงมันอะแล้วถ้าเราเป็นคนเดียวองศาไม่เป็นห่วงเราบ้างเหรอเป็นห่วงแต่ลาเต้เลยว่างั้นอย่าบอกนะว่าหึงหมาก็หึงหมาที่ชื่อองศานั่นแหละถ้าเหมยlatte kiểu không, mình xem các bạn vui hơn. Hôm nay có bị mẹ từ sáng đến giờ đéo ai cho tao ăn, bọn mày nói chuyện với nhau về trái chết rồi cù nhách nhau. Ôi trời, nói chung là chúng ta mới được giới thiệu về vấn đề. Ta kiểu gọi là bố mẹ sẽ về phụ kẹt một tuần ha. Ý là chúng ta mới được giới thiệu về cái thử thách là Sun. Thực ra Sun nó thích đi cái gì đấy, trao đổi ở Mỹ nha. Thì chúng ta mới được giới thiệu cái vấn đề đó. Và chúng ta biết được gọi là suy nghĩ đầu ban đầu của ông xã. Thực ra cũng không thể nào mà kéo bé ở nhà được đúng không? Ông xã nó không thể nào kiểu đừng đi mà câu máy bay sẽ rơi đấy. Mình xem bài tarot rồi. No, nó không thể nào mà nó sẽ phải, chắc nó sẽ vẫn phải tâm thấy là ủng hộ thôi đúng không bạn? Yeah. Thì đó, chủ yếu là do Sun nó quyết định thôi. Wow, Aileen làm gì vậy? What? Aileen, cái thăm này à? Bộ lý càng, chạp chạy. Aileen muốn xin điều gì hả Aileen? Aileen muốn rủ chị Luna về đây ở một tuần đúng không? แกทำไมอ่ะแกโอเคป่ะแกไม่สบายป่ะ
มนุษย์พี่บอกว่าให้เอเลี่ยนมีปฏิสัมพันธ์กับมนุษย์ให้เริ่มจากครอบครัวแต่งวานๆเถอะมันเกิดอะไรขึ้นเนี่ยเซอร์ไว้ก็ไม่รู้เหมือนกันเพิ่งเคยเห็นเอเลี่ยนเป็นครั้งแรกจริงแปรดังหมุนทันเทียนนะไปเคยทันเทียนนะจริงอ๋อจริงนุ่งเกยเกี่ยวกุ้งเงียบอ่ะบุ้งเกยองค์ตาแบ๊ชิมุนทันเดียนน้อยเยอะก็ฉีดเด่นได้เดี๋ยวเอ็มเลี้ยงมัดชอบดีใจอ่ะดิดีใจดีใจสิก็แฟนเรามาหาเขินอ่ะเวลาองศาเรียกเราว่าแฟนเขินเหมือนกันแล้ววันนี้คุณแฟนอยากไปไหนคะคุณเฟรนด์อ่ะคุณแฟนย้ำคุณแฟนเหมือนกันอ่ะบ้านว่าคุณแฟนมีอะไรที่อยากทำไหมคุณแฟนอะไรที่อยากบ้าเงี้ยวเราอยากขี่มอเตอร์ไซค์อ่ะได้ดิเดี๋ยวเราพาขี่รถเล่นไม่ใช่หมายถึงเราอยากขี่มอเตอร์ไซค์เป็นอ่ะทำไมอยู่ๆองศาถึงอยากขี่มอเตอร์ไซค์อ่ะก็ปกติเราซ้อนท้ายซ้อนตลอดเลยเราอยากขี่มอเตอร์ไซค์เป็นจะได้ให้ตอนท้ายเราบ้างแบบมันจะด้วยที่สมัยเนี่ยตุยเนียนแบบมันหมุนกี่เดียมเดี๋ยวเราสอนมันยากไหมอ่ะจริงๆถ้าเกิดว่าปั่นจักรยานเป็นอ่ะก็น่าจะขี่ได้นะองศาปั่นจักรยานเป็นไหมเราปั่นว้าเอ้ยไม่เดี๋ยวเราสอนเขาต้องเรียนตับสมัยล้วนดิเยี่ยมกูบัดงานยังไงกูเทช่วยมิงโอเครองเท้าพร้อมสิมิงนี่เหรอกูไปดับหมวกไอ้กูเดียร์ไอ้ทอยมิงมันดูดแซ่บมั้งด้วยนะเก่าเยี่ยมมันจะคุมแขนยากโดยองศาปั่นได้เล่าถ้าไม่มีซันเราก็ปั่นไม่ได้อะดีเล่าดียังไงอะองศาจะได้ขาดเราไม่ได้ไงโอเคทุกวันนี้เราขาดไม่ได้แล้วเนี่ยบ้านดอยดีมีได้เยอะประเด็นเราหมุดมิงไปให้ขายปลากัน
ra bình thường là Aileen để mặt mộc hả? À, ý đâu vậy? Ý hả? อุ๊ยสวยโอ้ยชวนล้วนทำไมสองคนนี้ดูมีพิรุธนะเนี่ยก็เคียร์เอลินเป็นแฟนกันแล้วอ่ะว้าอ่ะเออดูมาเกวนเออดูด้วยมาก็เราสองคนรักกันแล้วก็ต้องเป็นแฟนกันแล้วสิฮะยังไม่ได้ขอเป็นแฟนจะเป็นแฟนได้ไงแต่ว่าเราจุดแก้มกันแล้วนะฮะแต่องศาร้ายก่อนนะร้ายยังไงอ่ะก็พี่แค่จุดแก้มแต่พวกหนูจุดกันแล้วค่ะฮะ yes ฟันบอกได้ไหมเส้นช่วยเหี่ยวกับมันเหรอวะเขาเรียกกันคุณแฟนด้วยอ่ะเราอย่าไปยอมนะเราเอาบ้างได้ไหมไม่เอาแฟนคุณแฟนเนี่ยไปไหนขอก่อนนั่งสิคุณแฟนไงให้เพื่อนเนี่ยของเรียวบ้านเรียวไอ้คนแดบเพิ่นเชื่อมันไงเยี่ยวหาฮะมึงมาทำอะไรวะแต่งตัวแบบเนี้ยกูขาดข้าวกินมั้งกูไม่เคยกูก็บอกกำลังกายดิร้อยวันพันปีกูไม่เคยเห็นมึงออกกำลังกายมึงคิดอะไรของมึงอยู่เนี่ยกูอ่ะอยากดูดีเพื่อน้องตินกูไม่อยากเป็นแค่พี่น้องเว้ยไปละNay, mày không muốn cái câu chuyện là kiểu yeah. Cũng thiệt trái ạ. Chứ cũng bên phía tôn của nó không biết ai. Hả? Khâu này quá. Cái nó Trần Lên Pòn. Con đi mình thả má của cô ấy. Ê, mày chọn nó Trần Lên hả? Mày nhụt đây này. Để liếc qua, chọn nó khâu. Để liếc qua, cũng bên phía nó khá thông tùa. Để bỏ chạy đi quá. Mày bẻ chạy là cái nó khâu mày ao mừng ạ.เราต้องวิ่งเข้าไปวิ่งให้เหงื่อมันไหลออกมาจากรูขุมขนดีกว่าให้น้ำมันล้นออกมาจากตาเว้ยเราต้องวิ่งซ้ายขวาซ้ายขวาซ้ายถ้ามีข้อมูลเกี่ยวกับเชื่อเกี่ยวเวอีละเกี่ยวอะไรmình thấy thinh làm như vậy là đúng ha chứ đừng có ý là nó rất hợp lý đấy mà nó đẹp hơn về mặt physical về mặt ngoại hình trước mặt thinh amazing chứ đừng chúng ta đừng bẻ ra câu chuyện là
anh không cần phải đổi những giọt mồ hôi, anh không phải đốt tất cả những loại rôm xô mỡ này đâu. Kiểu cái em cần là tâm hồn của anh. No, no, đừng, không muốn bẻ lái. Nói chung là chúng ta hãy đi, nó gọi là gì nhỉ, thực ra như thế cũng đúng, nhưng mà mình cảm thấy nó kiểu bị sao ấy nhỉ, nó kiểu bị không real á, mà nó bị kiểu xa rời cái cuộc sống này quá hả. Thực sự đi vậy. Ui. Ê Linh, nghĩ mới gì mồm léo. Khao luôn gặp Nam ấy dù. Có lẽ gặp ba đừng gặp nghĩ hả? Đúng rồi. Thì đúng là như thế. Phòng còn khao ba em mà nốt. Nhưng mới được xa nồi. Mì là ai gần à? Cái khôn. Nghĩ mới gì mồm léo. Thế mà đừng thức gặp ba. ก็ปกตินุ๊กก็กลับเวลานี้นะแกไม่ได้บอกพี่นะว่าจะกลับเวลานี้อ่ะอ้าวปกติไม่เห็นต้องบอกอย่างพี่อัลฟาหนูโทรไปก็ไม่รับสายนี่ทะเลาะกันเพราะเรื่องเราหรือเปล่าไม่ใช่ไม่ใช่คือพี่เอาป้าเขาโกรธให้เราอ่ะมึงไม่เคยถามไหมว่าช่วงนี้เป็นอะไรก็ไม่ได้คุยกันเลยอ่ะอยู่แค่กับเราเนี่ยแหละอ่ะเขาเชื่อว่าอัลฟาล่ะแบ๊ะเป็นเด็กเลยbé bị kỳ vọng nhiều hơn. Alpha mà có không nề à? Em khi có đang đu là, đang làm việc cho và là nhiều. Hiện tại mà na, Alpha mà có những cái căng thẳng nhiều hả? Này, cái chuyện mà học lại gì? Mình vẫn không biết là mình muốn học cái gì à? Thì Alpha, họ muốn học bác sĩ hả? Có phải? Mình vẫn không biết là mình muốn học cái gì thật không? อัลฟามันเป็นคนชอบวางแผนพอมันไม่แน่ใจมันก็คงรู้สึกล้อสอะเรื่องเราด้วยมันแทบจะไม่รู้เรื่องอะไรเลยมันก็คงคิดว่าตัวเองเป็นพี่ที่แย่อะยะอัลฟาหลังรู้เชื่อนคือว่ายิ่งแข็งนักยิ่งชิดเงียบแดดชิ้นไปหย่อมแบกเอาไปทานอะไรกันดีครับเพื่อนแบมผมอยู่โรงอาหารไม่ค่อยเปิดเลยครับแบบที่ใกล้โกยเราเดินไปกินโรงนี่มันแบบย่อสื่อไปเวียงมินก็เล่นที่ไดแล้วอีเดี๋ยวทำบุญแม่ตื่นหาวให้ได้มินกัดบ่อดีเฮ็ดเดี๋ยวสมกับวันกุ๊กซ่ากุ๊กเฟืองเนี่ยพามินไว้ใกล้โกยว่าไม่เหมาะครูบำบังครูนิดาสวัสดีค่ะสวัสดีจ้าหนูมาทำอะไรที่โรงเรียนวันนี้จ้ะเนี่ยหนูแค่ไม่รู้จะไปอ่านหนังสือที่ไหนดีอะค่ะก็เลยมาที่โรงเรียนสงบดีนะคะเธอมีอะไรเธอบอกครูได้นะอัลฟาเดี๋ยวจะดับแซกดีที่งวยเกี่ยวหนูแค่มาหาที่อ่านหนังสือจริงๆค่ะก็ได้ดับแล้วครูไม่รู้หรอกนะจ๊ะว่าหนูเจออะไรอยู่แต่ครูอยากให้หนูรู้ว่าที่นี่มีคนที่ห่วงใยหนูและก็พร้อมที่จะรับฟังปัญหาของหนูอยู่นะจ๊ะสนบัตรครูคือหน้าที่ของครูนะไงเสาเตียงเนี่ยการสอนนะก็คือการรับฟังแล้วก็ช่วยเหลือนักเรียนนี่แหละครูชักวิกมีมุนไงตั้งแต่ครูรู้จักหนูมาครูไม่เคยเห็นหนูมาอ่านหนังสือที่โรงเรียนในวันหยุดเลยนะ
อนนี้มันผิดแผนหมดเลยอะค่ะครูแต่ที่ผ่านมาหนูวางแผนอะไรไว้แล้วจ้ะแอมที่เกย์กูหนูอยากเข้ามหาวิทยาลัยดีๆแอมที่กรุงเทพฯหนูอยากเป็นหมอแอมที่วาชะเวียนโอ้ยอยากประสบความสำเร็จในชีวิตทำไมแอมที่กำเกย์กูเข้ามาหนูก็อยากเป็นพี่ที่ดีที่สามารถจะมีดอกเงี้ยอ้าวแล้วที่เกย์กูไหมมันก็คงคิดว่าตัวเองเป็นพี่ก็ต้องดูแลต้องรับผิดชอบอะไรกินเลิฟเป็นเด็กเห็นแบบนั้นน่ะเอาฟ้ามันมีเรื่องเครียดเยอะนะไหนจะเรื่องมหาลัยอีกมันยังไม่รู้เลยว่ามันอยากเรียนอะไรอ่ะแต่เอาฟ้ามันเป็นคนชอบวางแผนเลยพอมันไม่แน่ใจก็ใช่แต่มันก็อันปาที่เกย์โกยมายังมาเราเลยวันแค่ไม่เดี๋ยวดังหน้าที่ของครูนะเคยเห็นหนูมาอ่านหนังสือที่โรงเรียนในวันหยุดทุกอย่างตอนนี้มันผิดแผนหมดแล้วก็ได้ได้ออกอีนแล้วมั่งหมูทั่วเหมาะเงยตัวหนูอยากเข้ามหาวิทยาลัยดีๆหนูอยากเป็นหมออยากประสบความสำเร็จในชีวิตแล้วหนูก็อยากเป็นพี่ที่ดีที่สามารถจะดูแลน้องๆของหนูได้แต่ตอนนี้หนูไม่มั่นใจในสักอย่างเลยค่ะครูแม่ตื่นอยู่หมดดีใจสิจริงๆแล้วหนูอยากจะเป็นหมอหรือเปล่าดีใจฮูกาหรือหนูอยากจะทำอะไรกันแน่ไม่เดาก็ใช้ไทยตึงไรตึงสามเถอะตอนนี้หนูยังไม่รู้เลยค่ะว่าหนูเป็นพี่สาวที่ดีพอหรือยังทุกอย่างตอนนี้มันไม่เหมือนกับที่หนูคิดไว้เลยอะค่ะครูแล้วหนูก็พูดเรื่องนี้กับใครไม่ได้หนูไม่อยากให้คนอื่นมองว่าหนูมีปัญหาหนูไม่อยากเป็นคนอ่อนแอแบบนี้เลยค่ะครูมันไม่ใช่หนูเลยอะเขาเป็นหมออยู่ยังในโลกนี้นะมันไม่มีอะไรที่เป็นไปตามแผนที่เราวางไว้หมดสักทุกอย่างหรอกนะอัลฟามนุษย์เราอะไม่ได้เพอร์เฟกต์ 100% คนเก่งๆเยอะแยะก็เคยผิดพลาดก็เคยไม่มั่นใจแบบหนูนี่แหละแต่ทุกคนมองว่าหนูเป็นคนเพอร์เฟกต์หนูเป็นประธานนักเรียนหนูเป็นนักเรียนตัวอย่างแม่บีสันยังสนใจว่าใครจะมองว่าหนูเป็นยังไงเลยหนูเป็นแบบที่หนูอยากเป็นก็พอจ้ะไม่เห็นจำเป็นต้องแบกความหวังของใครเอาไว้เลยชิคกี้พายชิงวิ่งด้วยแล้วมันต้องทำยังไงอะเขาครูแล้วหนูชวนไปใกล้ๆซากุเกะดิหาตัวเองให้เจอตอบตัวเองให้ได้ว่าความสุขของหนูคืออะไรดุ๋มสุบางทีความสุขอาจจะเป็นเรื่องแค่นอนมีบ้านก็ได้แต่ถ้าหนูจุกถึงแล้วยิ้มตามได้มันอาจจะทำให้หนูตอบตัวเองได้ว่าวันนี้หนูอยากทำอะไรหนูอยากเป็นอะไรคนเราไม่ต้องสมบูรณ์แบบก็ได้เราล้มเหลวบ้างก็ได้อัลฟาครูเองก็ล้มเหลวมาไม่รู้ตั้งกี่ครั้งคนเรามันไม่จำเป็นต้องสมบูรณ์แบบนะแล้วเราจะเป็นคนที่ล้มเหลวไปเพื่ออะไรอะคะในเมื่อเราสามารถเป็นคนที่ประสบความสำเร็จได้อะบางทีนะจ๊ะความสำเร็จอะมันก็มาจากการที่เราล้มเหลวมาก่อนนั่นแหละและการที่เราล้มเหลวอ่ะมันก็ทำให้เราได้รู้ว่าเราไม่ได้โดดเดี่ยวบนโลกใบนี้นะผมอาจจะมองว่าท่านแปดเด็ดทั้งกองที่ดีของน้องโอเคมีอาชีพที่ดีเพื่อครอบครัวแต่บางทีมันเดี๋ยวมาทั้งกองรุ่นเดือดอาจจะไม่ได้คิดแบบนั้นก็ได้นะโอเคก็มาเดี๋ยวสิยังไงนะเขาครูเพราะว่าต่อให้พี่อัลฟาของเขาอ่ะจะล้มเหลวหรือว่าไม่เก่งอะไรเลยสักอย่างแต่พี่อัลฟาก็ยังเป็นพี่ที่เก่งแล้วก็พี่ที่ดีของน้องๆนะสำหรับวันนี้ก็กูแล้วคงแล้วแกงโซบุ๋ยสปาทุกคุกที่ก็กูไม่เอาเชิงมาซุปอัลฟาอัลฟา
ดึกดื่นป่านนี้แล้วทำไมมันยังไม่กลับบ้านอีกพี่รู้น่าได้ลองโทรหาพี่อัลฟ่าหรือยังคะโทรแล้วแต่ว่ามันไม่รับเลยChị đã quyết định rồi. Chị sẽ đập ngôi nhà này và chúng ta sẽ xây một cái vườn. Chị làm như thế này nữa. Nụ bên huồng. Chai. Mà nụ ra sẽ làm như thế này nữa. Cô hài bên này mà. Nghe lại có bỏ cô đai. Chứ có bỏ mong mong mình có đai.ทุกคนเป็นห่วงมากๆนะเว้ยขอบคุณนะเราก็ขอโทษนะทุกคนที่ทำให้เป็นห่วงอ่ะแต่ตอนนี้ก็โอเคขึ้นแล้วอุ้ยเชียร์คุกคีพักลุ้นกับน้องสันก็กลับบ้านกันได้เล่ามันดึกมากแล้วเดี๋ยวขึ้นห้องละChị đã thông suốt rồi đấy. Mặc dù là mình biết là cậu thích cây cối và có kế hoạch kiểu yeah, nhưng mà đừng trồng cây thuốc viện nha cậu. Khi mà Alpha mà nó không cảm thấy khi đai đai à thử để phút đọc mà đạt nắn vậy nó hả giang hoạ mò mò nó khuy gặp Alpha đồ nào ông xã áฮัลโหลค่ะพ่อวันนี้ร้านลุงเปียกปิดอะค่ะโอองศาชอบกินอะไรหรอคะอู้หัวตื่นมาทงสวดโดย chúng ta sẽ rũ bỏ bớt trách nhiệmTôi thấy mày làm nhiều hơn là sao? Thì đùa thôi, ý là bé cảm thấy gọi là kìm một cò, gọi là gì? Kìm một cò. Thương lượng được với bản thân mình. Khao phải là mình đi ăn một cò. Manu giặtเมนูนี้สั่งลุงเปี๊ยกทำได้ด้วยเหรออเอลินอันบุญเคยคือพี่ทำเองอ่ะน้องก็อันอยู่ก่อนถอยวันนี้ร้านเย็นปิดแล้วพี่เห็นว่าแกชอบกินข้าวผัดอเมริกันส่วนเอลินชอบกินหมูกรอบพี่ก็เลยลองทำดูเอ็มที่อันบุญซิวออกที่อ้อยต่อไปนี้อ่ะถ้าพวกแกชอบอะไรหรือว่าอยากกินอะไรหรือถ้ามีเรื่องหนักใจอยากคุยอยากปรึกษาพวกแกเข้ามาคุยกับพี่ได้ก่อนเลยนะก่อนหน้านี้พี่ไม่ค่อยได้ใส่ใจพวกแกแต่ว่าหลังจากนี้พี่อยากคุยทุกช่วงเวลาในชีวิตของแกเลยนะChỉ đến lúc em đi vệ sinh thì chị đừng hiện diện nhé. Có bỏ bọn nó đây mà cả. Chai, bỏ con nụ nè. Nụ có dài hiểu đến thú số là không hiểu mình cần. Để cho bỏ. Tao đi đi làm khóc hẳn ở đây cần hiểu mình. Elin, nha, buồn cười cực kì. Kè, chóp kinh bình đệnh nè. Nó nhai không mở miệng.ว่าทำไมหนูถึงชอบกินข้าวผัดอเมริกันทำไมอ่ะ
ที่ชอบทำให้หนูกินไงงั้นเดี๋ยวทำให้กินบ่อยๆเลยโอเคป่ะแล้วพี่เขาชอบกินอะไรอ่ะพิซซ่าไงมะทำไหมแต่พิซซ่าครับแกจะทำให้พี่กินเหรอหนูจะสั่งให้ต่างหากเยอะว่าแล้วทะเบียนไหมถ้าชอบกินเยอะๆเลยนั่นว่าพิซซ่าฮัทเป็นพิซซ่าฮูดเหรอครับวะพิซซ่าฮูดพี่อัลฟ่าเขาเคยทำอาหารให้เรากินตอนเด็กๆอ่ะตอนนั้นเราก็ว่าอร่อยแล้วนะแต่มันก็นานมากแล้วอ่ะพอวันนี้พี่อัลฟ่าทำให้อีกเราเลยรู้เลยว่านอกจากพี่อัลฟ่าจะเรียนเก่งแล้วอ่ะยังทำอาหารเก่งด้วยโอ้โหองศาพูดซะแล้วอยากกินบ้างเลยอ่ะงั้นวันข้างหน้าจะมากินด้วยกันนะเดี๋ยวเราบอกพี่อัลฟ่าทำให้มีอันที่สามทำไมมิงนู่นนะเจ้าก็เราอยากกินข้าวกับเฮ้ยหน้าตีตัวองศาด้วยอ่ะว้ากินข้าวกับพ่อแม่เราเหรออืมใช่พ่อกับแม่เราก็ให้เชิญองศามากินข้าวเย็นที่บ้านด้วยอ่ะฮะเมื่อไหร่วันนี้แล้วทำไมจะพ่อบอกเราอ่ะก็พ่อกับแม่เราเพิ่งชวนเมื่อเช้าอ่ะเราก็เลยมาบอกองศาตอนนี้นี่ไงทำไมหรอก็เราไม่มีเวลาเตรียมตัวเลยเตรียมตัวอะไรแค่แวะมากินข้าวที่บ้านเราเองเดาฝาดมวยอันเดาเก๋าเจ้ยเอ้ยมันสำคัญกับเรามากอะแต่ว่าองศาจะไม่ไปหรอเออไม่ใช่ไม่ใช่คือขอเวลาเตรียมตัวก่อนเตรียมตัวอะไรเอาเพชรเนี่ยต้องไปทวงตั้งเยอะก้าวตุ้มงื้อเด็ดจ้าโดยดับเลยเตรียมแต่งตัวสวยๆไปเจอพ่อกับแม่ทำไงอยากให้พ่อกับแม่เราเห็นว่าใจเราสวยว่างั้นไปไหมเองแม่ทำไงอยากให้พ่อกับแม่เราเห็นว่าก็เตรียมแต่งตัวสวยๆไปเจอพ่อกับแม่ทำไงอยากให้พ่อกับแม่เราเห็นว่าใจเราสวยว่างั้นน้อยล้วนบอกแม่เราเราโมเยอะเลยน้อยล้วนจุยแล้วใจเราสวยอ่ะก็ต้องโมหน่อยปะไปไหม Amazing này có phải con gái cam mau dễ hơn không? Phải biết cảm giác thôi nha. Năng nuôi đây mẹ. Đây mình đi chơi. Chị Tôn sẽ nâng hay mới nâng hả? Chị Tôn nâng rồi đó chả. Ủa, còn khi rồi nữa.ครับพี่ต้นนั่งอยู่หัวใจของน้องที่เลยนะจ๊ะหนูบอกพี่เฮแล้วครับพี่ต้นน้องจะไม่ได้พูดแล้วล่ะค่ะพี่ต้นไม่รับความเห็นต่างนี่นะจ๊ะโอ้ยเชี่ยต้นมานั่งดิเสอะเนี่ยตัวเด็กมันอ้อยลุงเอ้าลุงได้ลินนั่งด้วยกันดิชวนเรานั่งกินข้าวเราต้องพูดว่ายังไงมันถ้าคงก็ไอ้งวยอันไปก็แบบเอาไปกินบนนั้นร้านไม่ได้หรอไม่เอาอ่ะอยากกินที่โรงอาหารไหนรับปากแล้วไงว่าจะหัดเข้าสังคมอ่ะแล้วนี่ก็เพื่อนพี่กันทั้งนั้นพี่อยากให้น้องสนิทกับเพื่อนพี่เอาไว้นะนั่งดินั่งกินข้าวกันหรือว่าน้องเอลินเนี่ยจะเขินพี่ต้น
จบในการนั่งใช่ไหมล่ะจ๊ะโอ้ยไอ้ต้นแค่หลงตัวเองได้ปะขนาดตัวเราเนี่ยยังหลงตัวเองขนาดนี้เลยแล้วคนอื่นเนี่ยจะขนาดไหนจริงไหมจ๊ะน้องเอรินBữa trưa vui vẻ. À dạ. Chị bảo em hay là chính mình mà. Dạ. Đây chính là em. Hôm nay đã lấy nổ mà mì ai lấy bảo khá. Dạ, nâng còn cả cần. คือพอดีโครงการแลกเปลี่ยนที่อเมริกาที่เธอเคยถามครูน่ะตอนนี้เขากำลังเปิดรับสมัครแล้วนะจริงเหรอคะถ้าหนูได้ทุนนี้หนูต้องไปเรียนแลกเปลี่ยนช่วงปิดเทอมใหญ่ใช่ไหมคะคุณนิดาอ๋อไม่ใช่แล้วจ้ะพอดีเขามีการเปลี่ยนแปลงเงื่อนไขนิดหน่อยถ้าเกิดว่าหนูได้รับทุนนี้หนูต้องไปทั้งหมด2เทอมถ้าเกิดว่าหนูต้องไป1ปีจ้ะ1ปีเลยเหรอคะใช่จ้ะหนูมีปัญหาอะไรไหมเธอถึงได้ตัดสินใจดิ้นช่องทางแห่โทรคุณครูนิดาคะหนูเอากลับบ้านมาส่งค่ะวางไว้โต๊ะครูเลยค่ะองศาเดี๋ยวนะดิ้นหมดน้ำถ้าซะละเกี่ยวน้องคงขวาก่อนละเป็นสิอีล่ะมันจะคิดมีอะไรหรือเปล่าซันไม่เข้าใจหรอกดีกว่าแล้วขอขั้นน้ำฮะอ๋อพอดีซันอ่ะเขาจะไปครูคะถ้าไม่มีอะไรแล้วหนูขอตัวก่อนนะคะขอบคุณค่ะองศาไปกันเถอะเดี๋ยวดีบนน้ำเถอะป่ะถูกไหมchị em nó พี่ปัญหาก็บอกพี่ได้นะทุกเรื่องเลยพี่พร้อมฟังบอกพี่ได้ไหมอ่ะทำไมถึงต้องพยายามทำตัวเป็นเอเลี่ยนแบบนี้ข้าวเย็นที่บ้านหนูพ่อกับแม่ชวนนะคะนี่แค่ไปกินข้าวเย็นถึงต้องเปลี่ยนชุดเลยเหรอ หนูก็งงเหมือนกันค่ะพี่อัลฟ่าขอบคุณนะน้องซันมั่งน้องมั่งบุกใบกล้วยที่สวนเนี่ยกับน้องมาที่เรารักน้องสาวพี่ดูถ้าน้องสาวพี่น่ารักอ่ะจริงๆน้องสาวมันเป็นเด็กที่ไม่ค่อยมั่นใจในตัวเองบางครั้งฟันก็อดทนกับมันหน่อยนะหนูเข้าใจค่ะฝากน้องสาวพี่ด้วยล่ะไอเด็กเนี่ยจริงๆมันอ่อนแอจะตาย
่เจอเราแค่วันเดียวอ่ะก็งงแงเป็นหมาหงอยเล่าเราก็อย่าชี้น้องกี้ไปไหนล่ะองศานี่ก็ข้างรักเหมือนกันนะเนี่ยพี่ไม่อยากไปคิดเลยอ่ะว่าถ้ามันไม่เจอเราสักสองสามมันจะเป็นยังไงพี่ว่ามันต้องข้างเป็นบ้าตายแน่ๆเลยเนี่ยอุ้ยเฮ้ยน้องฟันเลอะเทอะไปหมดแล้วเนี่ยเดี๋ยวไปหาทิชชู่ให้แป๊บนึงนะฟันเกิดอะไรขึ้นอ่ะพอดีเราเหมือบไปหน่อยอ่ะก็เลยกินพกเลยอ่ะองศาแกพาฟันไปล้างเนื้อล้างตัวก่อนไปเดี๋ยวตรงนี้พี่จัดการเองเว้ยหนูเรื่องยังอยู่ไอ้ดีนี่ทำตัวก่อนนะอู้ให้เปียโอ้ยซันเรายืมเสื้อผ้าพี่อัลฟ่ามาไม่รู้ว่าจะใส่ได้ไหมลองใส่ดูก่อนนะซันโอเคหรือเปล่าซันโทษทีนะพอดีมันเหลี่ยวตัวเราก็เลยอาบน้ำมาอุ้ยสวยเลยแบบเนี้ยหรือว่าเราล้างตัวไม่ดีหรอไม่ใช่อ่ะแล้วทำไมองศามองเราแบบนั้นอ่ะก็không hiểu hay là cậu cố ý không hiểu à San? Ủa? Ủa San to kẹp rồi nè. Ủa. Mình muốn thả này nè. Ủa. Lâu mới ạp nè mà. Cái câu đấy của ông Sa nó nói. Ông Sa thì làm gì vậy? San bên. ลูกหมาที่ตรงหอมไปนะองศาบอกว่าเราเป็นลูกหมานี่เราควรดีใจไหมเนี่ยเรารักซันนะว่าอยากอยู่กับซันแบบนี้ทุกวันเนี่ยแต่พี่ซันเมื่อไงเดี๋ยวทำอ่ะเราก็รักองศาเหมือนกันอยากอยู่ด้วยทุกวันเหมือนกันมันโลกเอียงอีกแล้วเหรอไม่เกี่ยวกับโลกเอียงหรอกเราอยากให้องศาเป็นของเราคนเดียวอะพูดแบบนี้หมายความว่าอุ้ยNày mình không nghĩ là show này nó cũng người lớn thế đâu nha. Dư. Thật. Lúc Sàn, à lúc ông Sà nói cái câu kiểu trong độ tắm xong người như một chú cún vậy. Một chú cún rất thơm. Ủa. Giọng rất là kiểu có sát khí nha. Úi xồi ôi. Ôi. Nó không nghĩ nó sau này nó người lớn nè. Cũng có một xíu người lớn á. Nó không vấn đề gì, chẳng qua là mình không có ngờ đến. จิตใจไม่ปกติเลยมาหาที่พึ่งทางจิตใจเราต้องหาวิธีช่วยน้องอ่ะอย่างน้อยก็ในฐานะกรรมการนักเรียนหา
ไพ่เนี่ยบอกว่าครูนิดากำลังตกหลุมรักใครบางคนอยู่ไอ้ครูนิดาอยู่ในฐานะเฟรนด์โซนเหรอคะองศาว่า1ปีมันนานไหมอ่ะมันก็นานนะนานพอที่อะไรหลายๆอย่างมันจะเปลี่ยนแปลงได้เลยอ่ะฉันถามทำไมหรอเราคิดอยู่ว่าเราจะสอบชิงทุนไปเรียนแลกเปลี่ยนที่อเมริกาดีไหมอะไรนะตบเศร้าจนนั้นไหมโก้ฉันเลยตบเศร้าจนนั้นไหมตั้งโต๊ะแค่ thử thách này ha mình nghĩ thử thách này nó cũng đơn giản thôi không có gì bé đi cũng được không có cũng phải là vấn đề gì nóYêu xa thôi kiểu vậy ấy. Nó giản như vậy thôi. Hay là ý là nhưng mà mình muốn kiểu ngửi cổ cậu sau khi tắm tất cả các ngày trong tuần cơ. Ờ, thì chúng ta phải nhịn thôi kiểu vậy. Gọi là ước mơ của San phải được ưu tiên chứ đúng không?Thêm một điều nữa là tập này chúng ta mới được gọi là nói về concept của cái tiêu đề của phim này ha. Trái đất nghiêng 23,5 độ. Nghiêng về phía mặt trời. Amazing. Thì đó. Đây có câu chuyện gì đấy. Một hành tinh cổ xưa đã đâm vào trái đất khiến trái đất nghiêng...23,5 độ. Yeah. Hoặc là nó kiểu loài người hay màu mè lắm. Câu chuyện lên chứ thực ra nhé, yeah, trái đất ừ no các bạn ạ. Mình chỉ đang kiểu ăn mì quảng ấy thì mình phải cúi đầu xuống mình ăn thôi. Kiểu vậy. Ừ. Mà bát mì rất khổng lồ luôn mà mình vẫn đang ăn từ lúc vũ trụsinh ra đến bây giờ. Yeah. Thế thôi. Ừ. Nói chung là tập sau là tập 9 ha. Hay tập này tập 9 thôi. À tập này tập 9, tập sau tập 10. Ừ. Thế thì ngoài thử thách này ra thì còn thử thách gì nữa các bạn nhỉ? Không rõ nữa.Các bé cũng khá êm đềm. Ừ. Chưa rõ lắm. Thì chúng ta đến đâu rồi chúng ta đến đấy nhở. Ok.